Hello viewers, আসসালামু আলাইকুম। ভিউয়ার্স, আপনারা দেখরা সামনে বাজার লেখা, আর এখন হয়তো আপনারা থাম্বনেইল এবং টাইটেল দেখে বুঝিলিছইন আমরা কোন বাজার। আমরা আছি এখন কালীবাড়ি বাজার আছি। ভিউয়ার্স, আজকে অনেক দিন পর কালীবাড়ি বাজার আইলাম। আপনারা দেখাইতাম যে কালীবাড়ি বাজার বর্তমান কোন রূপে আছে বা কিলা আছে, সেগুলা তুলিয়া ধরমু আজকে আমরা। সো দেখতে অইলে লগে থাকউক্কা। কালীবাড়ি বাজার যারা আছইন, এখন যারা আমারে কমেন্ট করছইন না, শুরুতে কমেন্ট করি লউক্কা। ভিউয়ার্স, আমরা কালীবাড়ি বাজার ঢুকরাম আস্তে আস্তে, এবং শুরু এবং শেষ সবই আমরা আপনারা দেখাইমু আটি আটি একে একে। অনেক দিন ধরি আওয়ার চিন্তা ভাবনা কালীবাড়ি বাজার, কিন্তু বাট আওয়া হয় না, সময়ের স্বল্পতা বা সময় মিলে না। সো আজকে ভাবলাম যে আজকে সব কাজ রাখিয়া আজকে যাই কালীবাড়ি বাজার দেখাই। সব বাজার আমি অলরেডি দেখাইলিছি টুকটাক, বাট কালীবাড়ি বাজার দেখাইছি না। সো আজকে দেখাইলাম। যদি কালীবাড়ি বাজার কেউ থাকইন, আপনারা আমার ভিডিও দেখরা, তাহলে অবশ্যই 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 কমেন্ট কইরা আপনার মতামত জানাইবা। আপনারা কালীবাড়ি বাজার লইয়া যেহেতু ভিডিও বানাইলিছি, তো একটা কমেন্টর আশা আমি করতাম পারি, স্বাভাবিক। প্রথমে দেখলাম আমরা গ্রামীণ ব্যাংক, গ্রামীণ ব্যাংকের সামনে আছি, উপরে গ্রামীণ ব্যাংক, নিচে অইলে অনেক দোকানপাট আপনারা দেখরা। অইলো একটা সেলুন। Blog, YouTube channel blog, YouTube channel, YouTube channel. আমরা সিলেটি ব্লগার। ভিউয়ার্স, আমি আবার জানাই রাখি, আমরা এখন আছি কালীবাড়ি বাজার। অনেক ধুলা। ভালা আছইন চাচা? 52। 52 জনে 53 অনো। বন্ধু ভাই কিতা? ও ভাই? দেখি আমরা গিয়া কিতা অবস্থা। ফানো গুছি কিলা বেচরা? হুনি আমরা। গুছি 10 টেকা। ও, নিতাম না, দাম হুনরাম। নিলে কম আছে, না নিলে দাম বেশি। আচ্ছা, আচ্ছা। নিলে কম, না নিলে দাম বেশি। তুমার দাম কিলা বা? ফানোর গুছি? 5 টেকা নি গুছি? অ্যান্টিক সেন্টার অইছে, বট গাছর তলে, অত বড় গাছ। ও, তাইন তো খুব সেন্টার অয়, যে বড় বট গাছ। তো বহুত পুরানা বট গাছ। ইয়াসু, হ্যাঁ? কত বছর আগে অইবো একটা? জোর দেখেনি। সামনে কালী মন্দির। শ্রী শ্রী কালী মন্দির নি ওটা? আমরা এখন আছি কালীবাজার মন্দিরর সামনে আছি। বলে কালী মন্দির নি? ই বট গাছর বয়স কত অইতে পারে? 100-র উপরে। সুবহানাল্লাহ। বহুত পুরানা, ওগু পুরানা। অনেক পুরানা গাছ ইটা। এখন তো পূজা মনে হয় নাকি তারা সামনে না ইটা? দুর্গা পূজা। আর কদিন আছে দুর্গা পূজা বাকি? 34 দিন। তো অনো বড় প্রোগ্রাম? কত মানুষর ইয়ে আইটেম থাকে বা? 10 থেকে 15 হাজার। আচ্ছা, আচ্ছা, মাশাআল্লাহ। ঠিক আছে, যাইবে। তো ভিউয়ার্স, আপনারা দেখলা কালীবাড়ি বাজার, কালী মন্দির, আমি আপনারা দেখাইলাম। এখন আমরা মেইন বাজারো, ওটা নি মেইন বাজার। এখন আছি আমরা মেইন বাজার আছি। তা আমরা কত করি বেচবো? ওই যে আরেকটা বট গাছ। বাস, এখন তো আপনারা জানেন যে দিলর আলী, ডিমর আলী কত করিবা? হ্যাঁ? চাচা, আলী কত বেচরা? 60 টেকা আলী। আশো ডিম নাই নি? আশো ডিম, মুরগির ডিম। মুরগির ডিম নাই? দাও ভাই। আমরা সিলেটি ব্লগার, ব্লগার। কিতার নাম কিতা, মানে খারাপ কথা কইছে, কথা হে ছাড়ি দিছে না। আমি তারে কইছি হলো কইয়া, "এই তুমি এই কামগুলা করিও না।" আমি তারে কইছি যে, "এইগুলা তুমি ছাড়িও না।" যদি কইতো বলে, মুলজি মাস্তরকে আমি কইয়া কইয়া তুমি আমার কাটো। কাঁচা মরিচর কেজি কত বেচরা বাদশা? কাঁচা মরিচর কেজি 70 টেকা কেজি? খালি 70 নি? আচ্ছা। আর মুখি? 35 টেকা। না, 70 টেকা হুনিয়া তো আমি তো অবাক, কারণ 300 টেকা আছলো কেজি, হুট করি লামি গেল নি। আধা কেজি দাও। আলু কেজি কিলা? 30 টেকা, ঠিক আছে। মুখি কত? আধা কেজি, আধা কেজি মরিচ, তাইনর? আপনার নি? সেদিন আপনারে কত কইছইন মুখি? 30 টেকা, আজকে 35 টেকা। ও, আজকে 35 টেকা, 5 টেকা কেনে বাড়লো? আচ্ছা। বাইঙ্গন কত বেচরায়? 40 টেকা। এ আবার আগা জাগা কয় না। আগা জাগা ইগিও কয় না, ওগিও কয় না। আস্তা ওগুর উয়ানি বিক্রি যায়, ওগু বিক্রি যায়। তোমার কাছে কেজি কিলা মরিচর? সেম? আচ্ছা। না, দাম মনে হয় কমছে, এর লাগি। আমি পরশু দিন নিছি 30 টেকা করে কেজি। আলু না, ওই যে মরিচ। ভিউয়ার্স, কালীবাড়ি বাজার আইলাম, আইয়া আপনারা এখন দেখাইরাম আমরা সরকারি যে স্কুল আছে, সোনাপুর সরকারি প্রাথমিক বিদ্যালয় একটা আছে, ওগু আমি আপনারা এখন দেখাইরাম, আপনারা দেখরা। খুব সুন্দর একটা স্কুল এবং কি অনেক বড় মাঠ, অনেক বিশাল একটা মাঠ লইয়া একটা স্কুল। সোনায় ভরা প্রাইমারি স্কুলের ছাত্ররা তারা খেলতেছে। সোনাপুর, সোনায় ভরপুর, সোনায় ভরপুর সরকারি প্রাথমিক বিদ্যালয়। পিয়াস সোনাপুর, পান করলাম, সোনাপুর প্রাইমারি স্কুল। ও লেগা আড্ডা মারার সময়, তারা আড্ডা মারা দেখরা, বইয়া বইয়া তারা আড্ডা মারের। দেন কোন মাদ্রাসাত পড়বা? হ্যাঁ? কোনটা মাদ্রাসা? মাদ্রাসার নাম কিতা? হ্যাঁ? দারুল উলুম সোনাপুর। তোমার নাম কিতা? সাব্বির আহমদ। কোন ইয়াত পড়ো, ক্লাসো পড়ো? হিফজ। কয় পারা মুখস্থ হইছে? 16 পারা। মাশাআল্লাহ। বাড়ি কোন তোমার গ্রাম? গহরপুর। গহরপুর তো মাদ্রাসা আছে, বড় মাদ্রাসা। পড়ায় না। আচ্ছা, মাশাআল্লাহ। অনেক মুখস্থ করছো। কোনটা মাদ্রাসা? ভালা আছইন নি? বিজনেস চলে নি ভালা আপনার? চলে নি বিজনেস? স্কুল খোলা থাকলে? স্কুল তখন শুক্র শনি বন্ধ দুই দিন? আমরা তো ওরা দিত ওরা তারা মাননীয় প্রধানমন্ত্রী এবং শিক্ষামন্ত্রী দীপুমণি। বর্তমান বাজারর অবস্থা কিতা মনে কররা? Business, business? Business হয়তো মোটামুটি লোকাল বাজার হিসাবে মোটামুটি চলে। আচ্ছা, ইনো কতদিন ধরি আছইন বিজনেস করে এই দোকানো? আমার ইনো হয়ে গেছে 7 বছর। 7 বছর? তো মোটামুটি চলে, না? চলে ভালো। আচ্ছা, আপনার নাম? আমার নাম ইউসুফ আলী। ইউসুফ আলী। ওকে। ভিউয়ার্স, ইটা অইলো কালীবাড়ি বাজার, মাছ বাজার একটা। ও দেখরা মাছ বাজার। আমরা মাছ দেখমু একে একে। আসসালামু আলাইকুম। তো তাল কত বেচরায় বা? ও তাল? এটা 400, ওটা 500। ওটা 400, হ্যাঁ? ওটা 500। 400, 500। মাগনার ফ্রি। বাজার মনে করো ওই 10টা, 10টা। কাকা, মাছ লউকা কিছু। মাছ লইরাম। রানী মাছ লইলাউকা, কাকা। না, রানী মাছ লইতাম না। লওয়া, কিতা লইতা? কিতা ওরা? মিক্স মাছ। মিক্স মাছ ভালা তো, ভ্যারাইটি। কোন থেকে আনছো এটা? এটা তো আওর থেকে আনছি। কোন আওর? বাটনার আওর। বাটনার কোন আওর, কোন সাইডে পড়ছে এটা? এটা পড়ছে এই গোয়ালজুড়ি ইউনিয়নের সাইড। গোয়ালজুড়ি ইউনিয়নের সাইড। কিলা মারছো এটা? এটা বেল জাল দি। সো ভিউয়ার্স, এতক্ষণ আমি আপনারে দেখাইলাম কালীবাড়ি বাজার, আপনারা দেখছইন। সো যারা যারা দেখছইন তারা অবশ্যই কমেন্ট করি আপনারার মহামূল্যবান মতামত জানাইবা। যদি কালীবাজারে কেউ অইয়া থাকইন, প্রবাসী যারা দেখছইন, যদি কালীবাজার অইয়া থাকইন, আপনারা তো গেছিলা কিলা, এখন কালীবাজার আছে কিলা, সে সম্পর্কে একটা কমেন্ট করবা আর সাবস্ক্রাইব করবা। সো শেষমেশ যেটা কইতাম চাই, আমরা কালীবাড়ি বাজার থাকি আইজ অন্ত বিদায় নিমু, পরবর্তী ভিডিও দেখার অপেক্ষায় থাকবা। আবারও আসসালামু আলাইকুম।